ఆకాశవాణి సిలిమాంగ్స్ టాలీవుడ్ కేంద్రం. కొత్త వీడియో నోటిఫికేషన్లు కావాలంటే ఈ గంట నొక్కండి. Afternoon, in spite of a hectic schedule you have in the morning. Just 5 or 6 lines about Jadoos. The next 30,000 screens across the world will be the Jadoos format. Either we will do it, or people like us would do it, I dare say. Jadoos is a destination where a cluster of 10,000 people can go, watch cinema on a 4K screen, have a tea, samosa, and a popcorn in 50 rupees, visit the world through virtual reality, and come back after spending 4 hours and maybe 500 rupees for a family of 3 to 4. Jadoos will create the next 20 to 30,000 entrepreneurs globally who will run this. Anyone who has 700 square feet or 7 lakh rupees or 1200 square feet and 17 lakh rupees can become the proud owner of this destination. Jadoos is not only about entertainment, it's also about impact. This whole infrastructure would deliver education to the kids, to the ladies, and to those young people in the villages who've heard of Google, want to do a Google certified program but cannot do it. So I dare say it is probably the world's first edutainment destination, which addresses the last 10,000 people, even in a village where cinema has not gone, which gives the girl of that village who's heard only of correspondence the ability to see her teacher in the morning, which gives the ability to the lady, the girls of those villages and smaller towns to get together, form a cooperative, form a small corporate entity, and serve in the theaters. I also dare say that Nair Saab is here, that the next probably 10,000 odd people who join this industry along with Jadoos would all be certified by TASC or similar bodies. The journey began for us about 9 months back when I requested Chobnaji to be a co-founder. In this journey, a lot of people joined. When no one believed, they believed in it. And the first stop was Telangana. A few months back, I just happened to go to the T-Fiber office. I said, I want to do this. They looked at me like this. They said, sounds good. Can you do this in this village? It doesn't happen anywhere else in the world. In 7 days, I had done 2 Reikis of the village. In 14 days, I had signed the agreement. And in 2.5 months, we constructed everything. And without following, we had the whole team, the people who head this at the helm of affairs, there in time, actually before us,
giving us this last piece of encouragement that this is just the beginning of the journey. Let's do 500 to 1,000 more. Thank you so much, Telangana. Thank you so much, DeFi. This journey for us is starting with Telangana. It'll go to UP, it'll go to Bengal. And I have made this request that please help us take this journey to Africa, help us take this journey to Indonesia, and let's try to impact not only Indians, people similar across the globe, as far and wide as we can reach. We're a small company, we made a good beginning. We have good intentions. We've proven ourselves by taking this first step. We need your help to take the next 50, 100,000 steps, whatever they are. I think that's all I have to say. Thank you so much. Especially, thanks, ma'am. It's a beautiful concept, and we all love you. We always loved you still, and I'm a big fan of yours, your dance. Jesh Ranjan, sir, I met you probably once, and this is the second time. It's always a pleasure meeting you and the rest of the team. First of all, it's a proud moment for me because in the manch concept ki nenu brand ambassador avadam anedi chaala manchi vishayamu, because jadus anedi chaala mandi korikalu chaala mandi dreams evaitunayo adi compulsory fulfill chestadi. Endukante nenu oka Medak district nundi vachanandi, chaala chinna remote village. ఇప్పటికి కూడా నాకు తెలిసి ఒకటో రెండో థియేటర్స్ ఉన్నాయి. సో మా ఊరు నుండి ఎవరైనా సినిమా చూడాలి మల్టీప్లెక్స్లో అంటే మార్నింగ్ బయలుదేరి హైదరాబాద్కి రావాలి. వచ్చిన తర్వాత సినిమాక్స్ కానీ సినీ ఐనాక్స్ కానీ అక్కడిక్కడ చూసుకోవాలి, అండ్ ఈవినింగ్ మొత్తం ఒక వన్ డే మొత్తం వెళ్ళిపోతుంది దీంట్లో. బట్ అగైన్ ఇట్స్ లైక్ వన్ మంత్ వాళ్ళ సేవింగ్ ఏదైతే ఉంటుందో పనిచేసి పెట్టిన సేవింగ్ అంతా కూడా, సో ప్రాబ్లీ ఒక వన్ డే లేపేస్తారు. ఎందుకంటే మీ అందరికీ తెలుసు ఈరోజు ఒక నలుగురు కానీ ఐదుగురు కానీ ఒక సినిమా చూడడానికి వెళ్ళాలి అంటే ఈజీగా 2,000 రూపీస్ ఈజీగా అవుతుంది, బికాజ్ టికెట్ 150 రూపీస్, కానీ దాంతో వచ్చే ఎంటర్టైన్మెంట్ ఇక 300 రూపీస్, కానీ 450 to 500 రూపీస్ పర్ హెడ్ అండి. దట్ మీన్స్ ఆల్మోస్ట్ 400 రూపీస్ వెళ్ళిపోతుంది. సో నాకు ఎప్పుడు అనిపించేదికి ఇలాంటి కాన్సెప్ట్ వస్తే ఒక 80 సీటర్ కానీ ఒక 100 సీటర్ థియేటర్స్ ప్రతి ఊర్లో ప్రతి గ్రామంలో వస్తే బాగుంటుంది అని. బట్ అది కొంచెము గ్రీడీ అనుకుంటాను, ఎందుకంటే గ్రామంలో అంటే అగైన్ రెవెన్యూలు కూడా చూసుకోవాలి వాళ్ళు. అండ్ సో ప్రాబ్లీ లైక్ అట్లీస్ట్ ఒక మండలికి రెండు మూడు థియేటర్స్ ఇలాంటివి వస్తే చాలా బాగుంటుంది. అండ్ నాకు లోయిత్ ఈ కాన్సెప్ట్ చెప్పినప్పుడు చాలా నచ్చింది. వన్ ఆఫ్ ద రీజన్ ఏంటంటే నేను ఏదైతే అనుకున్నో మా ఊర్లో మెదక్లో అట్లీస్ట్ ఒక రెండు మూడు థియేటర్స్ ఉండాలి, మల్టీప్లెక్స్ లాంటి థియేటర్స్ ఉండాలనేది. సో దీని ద్వారా కంపల్సరీ ఫుల్ఫిల్ అవుతుంది. అండ్ చాలామందికి ఎవరైతే మల్టీప్లెక్స్ లాంటి సినిమా చూద్దాం అనుకుంటున్నారో, దిస్ కాన్సెప్ట్ విల్ గివ్ దెమ్ ఎ లగ్జరీ టు వాచ్ ఇన్ ఎ సినిమా థియేటర్, ఇన్ ఎ మల్టీప్లెక్స్ థియేటర్ ఎట్ ఎ వెరీ గుడ్ ప్రైస్, వెరీ నామినల్ ప్రైస్. అండ్ అది కాకుండా 4K వ్యూయింగ్ ఇస్తుందండి. దట్ మీన్స్ లైక్ మీరు థియేటర్ మల్టీప్లెక్స్కి వెళ్తే 2Kనే ఉంటుంది, బట్ ఇక్కడ 4K. సో అలా చూసుకున్నప్పుడు అయితే I think this concept should really, really do good in Telangana. And coming years lo kuda, not only in Telangana, they're coming up with Andhra Pradesh also and couple of states in India. I'm sure this concept will go very big in India. And idu oka theater ke kaakunta, the couple of other things also, it's more like multi-purpose. And it's a educational e-learning also. Second thing is you can watch it's like gaming zone also. It's a cricket match kuda watch cheyochu, football kuda watch cheyochu. And more importantly, anirkan important entante government chese prati pani kuda, prati policy gaani scheme gaani vandi, deeni dwara prajalloki chaala easy ga elthundi. Endukante akkad local unna sarpanch gaani deputy sarpanch gaani ee schemes gurinchi cheppadaniki ee theater ki elli vallaku presentation isthe, నాకు తెలిసి గవర్నమెంట్ చేసే ప్రతి పని కూడా వాళ్ళకి తెలుస్తుంది. అండ్ ఎవరికైతే బెనిఫిట్ రావాలో అది కూడా తనకే చేరుతుంది అనే నాకు బలమైన కాన్ఫిడెన్స్ ఉంది దీని మీద. అండ్ మోర్ ఇంపార్టెంట్లీ అండి, ఇవాళున్న ట్రాఫిక్ కానీ లేదంటే ఇవాళున్న యాజ్ ముందు చెప్పాను నేను థియేటర్స్ వెళ్ళడానికి కూడా
ఒక ఫ్యామిలీ దానికి కూడా చాలా ఎక్స్పెన్సివ్ అయింది. సో ఇది నాట్ ఓన్లీ విలేజెస్ అండ్ మరి డిస్ట్రిక్ట్స్ కాకుండా ఈవెన్ గేటెడ్ కమ్యూనిటీస్ కూడా చాలా బాగుంటుంది, బికాజ్ వేర్ దే లైక్ 1000 ఫ్లాట్స్ ఉన్న ప్రతి గేటెడ్ కమ్యూనిటీకి మనం టార్గెట్ చేయవచ్చు. ఎందుకంటే ఇలాంటి కాన్సెప్ట్ ఖచ్చితంగా ఇట్ డజంట్ నీడ్ మోర్ స్పేస్, ఒక 1000 స్క్వేర్ ఫీట్ ఉంటే చాలా బాగుంటుంది. అండ్ వ్యూయింగ్ కెపాసిటీ, వ్యూయింగ్ ఏదైతే వ్యూయింగ్ ఉందో అది కూడా ఆల్మోస్ట్ మల్టీప్లెక్స్ ఉన్నంత వ్యూయింగ్ ఉంది. అండ్ మోర్ ఇంపార్టెంట్లీ లోహిత్, థ్యాంక్ యూ సో మచ్ ఫర్ మేకింగ్ మీ ఏ పార్ట్ ఆఫ్ దిస్. అండ్ డెఫినెట్గా నేను నా పర్సనల్గానే ప్రమోట్ చేస్తాను, బికాస్ నాకు నచ్చిన ఐడియా కాబట్టి ఖచ్చితంగా నా తరఫున ఎంత కృషి ఉంటుందో ఖచ్చితంగా నేను చేస్తాను. రాహుల్ జీ, ఫర్ బ్రింగింగ్ దిస్ జాదూస్ కాన్సెప్ట్ అండ్ లాంచింగ్ ఇట్ ఇన్ తెలంగాణ. ఎడ్యుటైన్మెంట్ అని వీళ్ళ థీమ్, అంటే ఎడ్యుకేషన్ ప్లస్ ఎంటర్టైన్మెంట్. ఇంతవరకు మీరు ఎంటర్టైన్మెంట్ గురించి విన్నారు, ఐ విల్ టాక్ అ లిటిల్ బిట్ అబౌట్ ఎడ్యుకేషన్. ఈ సెంటర్లో, ఈ జాదూ సెంటర్లో మూవీస్తో పాటు స్కిల్ ప్రోగ్రామ్స్ కూడా లాంచ్ చేయాలని మేము ప్లాన్ చేస్తున్నాం. సో ముందుగా డిజిటల్ లిటరసీ ప్రోగ్రామ్ ఈ సెంటర్లో లాంచ్ చేయబోతున్నాము. ఆ తుములూర్ విలేజ్లో దాదాపు 600 హౌస్ హోల్డ్స్ ఉన్నాయి. ప్రతి హౌస్ హోల్డ్లో ఒక మనిషిని డిజిటల్ లిటరేట్ చేయాలని మా ఎఫర్ట్ ఉంటుంది. సో తెలంగాణ అకాడమీ ఫర్ స్కిల్ అండ్ నాలెడ్జ్ ద్వారా పిఎంజీ దిశ అనే ప్రోగ్రామ్ చేపడుతున్నాము. ఈ వెంచర్ మన రాష్ట్రంలో చాలా చాలా విజయవంతంగా నడవాలి అని నేను ఆశిస్తూ, మొత్తం భారతదేశానికి ఇది ఒక ఆదర్శంగా ఉండాలి అని నేను ఆశిస్తున్నాను. ముఖ్యంగా మన భారతదేశంలో ఇప్పుడు ఒక చాలా ఒక ప్రత్యేకమైన పరిస్థితి ఉంది, దాన్ని ఇంగ్లీష్లో డెమోగ్రాఫిక్ డివిడెండ్ అంటాము. అంటే ఈరోజు పరిస్థితి ఎట్లా ఉంది అంటే, ఒక 30 సంవత్సరం వయసు లోపు మన జనాభాలో ఒక 65% వాళ్ళు ఉన్నారు. అంటే యువత భాగము ఈరోజు మన జనాభాలో చాలా ఎక్కువ ఉంది. అంటే వేరే ఎక్కడైనా, యుఎస్ కావచ్చు, యూరోప్ కావచ్చు, జపాన్, చైనా కావచ్చు, ఇన్ఫ్యాక్ట్ జపాన్లో, కొరియాలో పరిస్థితి పూర్తిగా భిన్నంగా ఉంది. అక్కడ వృద్ధులు, వయస్కుల సంఖ్య చాలా ఎక్కువ ఉంది. సో భారతదేశంలో ఉన్నటువంటి పరిస్థితి, డెమోగ్రాఫిక్ డివిడెండ్, దానివల్ల మన దేశానికి చాలా మేలు జరగాల్సిందిగా ఉంటే, అందరికీ బాగా ఉపయోగం పడాల్సిందిగా ఉంటే, ఈ యువత జనాభాకి బాగా వాళ్ళు మంచి, వాళ్ళకి స్కిల్స్ ఉండాలి, వాళ్ళకి మంచి శిక్షణ ఉండాలి, వాళ్ళలో ఏదో ఒక రకమైన నైపుణ్యాలు ఉండాలి, బాగా వాళ్ళు అందరికీ ఉపయోగపడినట్టుగా ఉండాలి. అట్లా మనము చేయకుండా ఉంటే, అంటే వాళ్ళకి ఏం స్కిల్స్ లేకుండా, వాళ్ళకి ఏం శిక్షణ, ఏమి నాలెడ్జ్ లేకుండా వాళ్ళని ఊరికి మనము మార్కెట్లో వదిలిపెడితే, వాళ్ళు దేశాని పైన భారంగా తయారైపోతారు. వాళ్ళ వలన దేశానికి మేలు జరిగే బదులు వాళ్ళ దేశానికి ఎక్కువ హాని కలిగించినట్టుగా వాళ్ళు తయారవుతారు అన్నమాట. సో వాళ్ళకి శిక్షణ ఇవ్వాల్సిందిగా ఈరోజు చాలా అవసరం ఉంది. కానీ గత ఎన్నో సంవత్సరాల నుంచి మేము చూస్తున్నాము దట్ అంతమందిని, ఎందుకంటే శిక్షణ తీసుకోవాల్సిన వాళ్ళ సంఖ్య ఈరోజు చాలా భారీగా ఉంది. అంటే కొన్ని వేలాది, లక్షాది మంది ఈ యువతగా ఉన్నారు, వాళ్ళకి నైపుణ్యత పెంచుకోవాల్సిందిగా, శిక్షణ ఇవ్వాల్సిందిగా వాళ్ళకి అవసరం ఉంది. సో వాళ్ళందరినీ పిలిచి క్లాస్ రూమ్లో కూర్చోపెట్టి శిక్షణ ఇచ్చే ఈరోజు పరిస్థితి ఏమాత్రం కూడా అనుకూలంగా లేదు. కానీ ఇప్పుడు టెక్నాలజీ చాలా పేరుతూ ఉంది, గ్రామ గ్రామానికి ఇంటర్నెట్ ఇచ్చే బాధ్యత మేము ప్రభుత్వ తరఫున తీసుకుంటున్నాము. ఏమేమి శిక్షణ ఇస్తే ఈరోజు మార్కెట్లో అట్లాంటి దానికి మంచి, వాళ్ళకి మంచి ఈరోజు గిరాకీ దొరుకుతుందో, మార్కెట్లో మంచి వాళ్ళకి డిమాండ్ ఉంటుందో, వీటి గురించి కూడా మాకు మంచి అవగాహన ఉంది టాస్క్ లెన్స్టీ సంస్థ ద్వారా. సో ఈ రెండింటిని జోడిస్తూ, అంటే జాదూస్తో ఇట్లా మన అనుబంధం పెట్టుకోవడానికి తెలంగాణ ప్రభుత్వం ముందుకు వస్తూ ఉంది. ఇందాక వారు, రాహుల్ గారు చెప్పినట్టుగా గ్రామంలో, మండల కేంద్రాల్లో ఎక్కడైనా ఈ జాదూ సెంటర్ ఏర్పాటు చేయడం జరుగుతుందో, అక్కడ ఉదయం వేళ, అంటే సోమవారం నుంచి మన గురువారం వరకు, వారంలో 4 రోజులు ఉదయం వేళ అక్కడ యువతులకి శిక్షణ కార్యక్రమం ఏర్పాటు చేయడం జరుగుతుంది. తుమ్మల్లూరు అనే గ్రామంలో ఇది మొదటగా ఇది ప్రారంభించడం జరుగుతూ ఉంది. అక్కడ డిజిటల్ అక్షరాస్యత కార్యక్రమంతో శిక్షణ, మొదటి శిక్షణ భాగం అక్కడ ఏర్పాటు చేయడం జరిగింది. కానీ తదుపరి రకరకాల వృత్తుల గురించి, రకరకాల సాఫ్ట్వేర్ అవకాశాల గురించి కూడా శిక్షణ ఇవ్వడం జరుగుతుంది. అదేవిధంగా మధ్యాహ్నం నుంచి కొంతవరకు ఈ స్కూల్ పిల్లలకి వాళ్ళ క్లాస్లో వాళ్ళు ఏం నేర్చుకుంటారో దాన్ని కూడా సాఫ్ట్వేర్ ద్వారా
అదనంగా వాళ్ళకి వాళ్ళ క్లాస్ రూమ్లో నేర్చుకునే విషయాల మీద ఇంకా కొన్ని సాఫ్ట్వేర్ ద్వారా వాళ్ళకి తెలియపరచడం జరుగుతుంది. అండ్ సాయంత్రం వారు చెప్పినట్టుగా అక్కడ సినిమాల ప్రదర్శని, ఇతర ఎంటర్టైన్మెంట్ కార్యక్రమాలు అవుతాయి అన్నమాట. సో భారీ సంఖ్యలో మనం ఈరోజు యువతకి శిక్షణ ఇవ్వాల్సిందిగా ఉంటే ఇట్లాంటి టెక్నాలజీ ద్వారా ఒకే సమయంలో లక్షాది వేలాది మందిని టార్గెట్ చేయడానికి ఇది ఒక చాలా అనుకూలమైన ఇది ఒక ఒక టెక్నాలజీ అన్నమాట. అండ్ తెలంగాణ నుంచి ఇది ప్రారంభమవడము, అంతమంది బాగా అనుభవం ఉన్న వాళ్ళు దాని వెనక ఉండడము. రాహుల్ గారితో నేను గతంలో కూడా కొన్ని సందర్భాల్లో కలిసి ఉన్నాను. సినిమా పట్ల వాళ్ళకి చాలా అవగాహన ఉంది. సినిమా బిజినెస్ని రాబోయే తరాలకి ఎట్లా ముందుకు తీసుకువెళ్ళాలి దాని మీద కూడా వాళ్ళకి చాలా మంచి పట్టు ఉంది. సో వారి సృజనతో అదేవిధంగా మన సినీ రంగంలో ఉన్నటువంటి ప్రముఖులు శోభన గారు కావచ్చు, మనకు లోహిత్ గారు కావచ్చు, శ్రీధర్ గారు కావచ్చు, అట్లాంటి వాళ్ళు కూడా దీంట్లో భాగస్వాములు కావడము ఇది నిజంగా ఇది ఒక దానికి జరిగే సక్సెస్కి ఇది చాలా ఒక ముఖ్యమైన సూచిక అన్నమాట. సో మరి ఒకసారి వారికి నా హార్దిక్ అభినందన్, హార్దిక్ ధన్యవాదం తెలియపరుస్తూ వాళ్ళకి మంచి భవిష్యత్తుకి నేను ఆశ. థ్యాంక్ యూ ఎవ్రీబడి ఫర్ కమింగ్. ఐ నో యూ హ్యాడ్ అ హెక్టిక్ డే అట్ ది అదర్ లాంచ్. ఐ ఫస్ట్ లైక్ టు కంగ్రాచులేట్ రంజన్ గారు ఆన్ హిస్ ఎక్స్క్విజిట్ తెలుగు. హీఈస్ ఫ్రమ్ లక్నో అండ్ వాట్ అ వండర్ఫుల్ కమాండ్ ఓవర్ ద లాంగ్వేజ్. So I have my experiences in this wonderful land, and I would like to thank the government, because where else do they take up such ideas so quickly? It is a blessing and a boon to have that kind of governance, is what I think. The vision was Mr. Nehra's totally, and like Sridhar Rao Garu said, it is very exciting for me. Yes, I don't do films anymore, but anything film, I'm there. I'm very, very interested still. And one request is that this particular module is a very powerful one, because to sum it is about comfort. Comfort not only to people like us in cities and towns, but to everybody. Everybody. So that is one thing which is beautiful about it. And with the help of Nair Garu, we have to take out culture also, dance also. So I hope I can set up a kind of a virtual curriculum of dance, and I can teach through the same module so that it can reach everybody. Thank you very much. Subscribe. Keep subscribing. Subscribe. Follow watching Silly Monks Network.